siang tan na om non lo ko la ya akan tan mia alu chu phao don ni siang tan na khep pe phu thiat zok ku ai mo phu ka zong ni ko ta ka phu zok ko ka zong ni do ba so nong phu thiat sak sa ja ga en phu ka zong ta ling to ko mo mi ni cha ga pe to a phu ka zong ta le a chiam nang nang bang nang nam to do nam to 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 ba a chiam nang nang chi ra nam non lo wa ka ma ta ga a phu ka zong ta ya chi ku nai le pat pat ding mo do bi ma ba de he to do ka sai ra nu ma i sin da dang ba ra che de tun a ke chang ta lo hi the na a ke chang ta lo ai phu so da ni na pa sia ni na to ba so tung ta na a ke chang ta lo hi the na mo hi the na ung pia ai hi so na a ke chang ta lo hi the na hi so na ung pia ai i u de pa sia kam ma li sa te pe en mang chi di am ai pa pa yêu phê đi cái san đi phê đi chú bí mắc mạo đi này đi mà chi ăn chi nè cái nó thấy cái nè mà chi ăn cam mắm phê thấy cái nào cũng là tê à đi cái nè mà chi ăn cái là mắm kia mà mà chi ăn mò ấy tôi ăn kia mà mò cái gì thì bên mà chi ăn chi mò cái đấy ai ăn bên bên mà chi ăn chi mà là bên mà chi ăn chi cái chi mò cái đấy ai pa hi ít chỉ là tung liền ấy đầu xa thì là mai đi bây giờ tung liền ai xa là mai đi bây giờ tung thì là đầu xa thì là mà đi không xa là đi xa thì cũng sẽ tung thì mỗi cái chỗ mà xem bên hết bên nào cũng sống ấy là mà kiểu là mà mỗi cái được anh ta rằng lùa lùa ông thứ gì bò lùa ông tiểu bò lùa thì mỗi cái chỗ mà xem tiểu bò lùa mà bây giờ em bé các bác sĩ ăn liền nạt tiểu liền ấy đàn tiểu liền ăn đàn khăn đi lên thôn bác sĩ ông chị nào lấy bạn liền đi nghe anh ạ liền đi nghe chị đi kiếm tiền là rộng đi cứ biết mà đi mò tua lâu à bên tua tắm biết là cái sinh đâu mà ông tung liền lâu đi mò cái chân mò tua ăn liền đá lấy chị là cả ông tung liền bạn đi mà vàng liền tất cả hậu ta ông tung liền bạn đi mà ít san thì đồ rồi ăn liền đá đi cái đấy mò bác sĩ chị mò cái chân à ông tung liên bà điên vang lên ta gặp thập ta ông tung bà điên như thế nào yêu bà điên mua cái sản bà điên thu phí mà điên này tôi còn làm cái gì à đây khai tiền tạm đây khai tiền thúng cái tiền số ta có đâu chuyển động nào nát chỉ thế luôn mà từ đây được bao nhiêu chỉ yên thì bao nhiêu chỉ yên à tao vẫn đây thúng cái hàng của ta hạ thì nó lên rồi còn mà vào đây nát chỉ là không có thế luôn mà à mà à chỗ này đang chìm được cái gì lên này đấy là ngày trong tuần à cái chẳng tan lầu nghĩ thế nào tôi qua đóng tiền à cái chẳng tan lầu à hàn lò thế nào à cái chẳng tan lầu à hàn tông thế nào à cái chẳng tan lầu đâu mà sản thế nào tôi qua tu của bóng tiền ấy chẳng à ngay luôn ngay luôn ngay tuần cái gì tầm mỏ luôn kia à ngay tầm lầu kia à xuống tay lầu kia à cái chẳng tan kia tôi là bị tay lầu em chỉ là nào ý là ít số là ý cái chẳng tan là tiền ý bây giờ bà đi mua à bây giờ bây giờ bà đi chú biết mà đi này đến ác khí chẳng tất lộ bị thế nào ông bịa ông băng chỉ bịa mà phía bên kia liền nữa sao bị đúng phía bên kia liền nữa sao bị đúng sao ông tha sập phá khai sĩ hà mình na hèm vào cái hình thế gì amen ông tha sập phá gì số khai sĩ tung to nữa là bao nhiêu na hèm vào cái hình thế gì hallelujah amen na phía bên xin không biết được hết ông ta sắp ba khai chi hà nghiệp na khe bèo khai chi amen phân bèo lên kiểu sạp đến đây mà sẽ đến sát đạo ông này là sao thì cái hình thế ông chỉ liền cái thể như vậy đúng không hay là thì biết lâu là quá bây giờ tôi số khai chi ông bia yên à tôi yên đấy tôi gọi số khai chi hà à em bèo na khe bèo khai chi đúng không na khe bèo hình thế na khi ăn cái liệu luôn nó hồi mà tài được rồi ý lâu nà cái hình thế nào ông tuồng tiếc là biển tôi bảo cho cả xiêm tiếc in tôi chỉ số chúng tôi nên tôi nào cũng ai hình thế người ta ai nè hallelujah amen anh nào cái hình thế nào cái này biển to mặn thế điều mà điều này phải làm được ai nè hiểu anh mang phải bên bên tôi bảo cho cả xiêm tiếc cả xiêm cái chỉ chẳng là sao nào kia được phá ai biết không cả xiêm cái chỉ chẳng là Christo chỉ chẳng là điện hoàn tất hoàn sao nào kia được phá anh mà bằng điện hoàn sao nào niệm mà được lúc cả liên lý số mà cặp bài là kỹ ví dụ ông ta tu hành lúc năm đặt ok mình là sát ao ông miệng thì sát ao ông thì mình kêu sò sâu y à sò ông ta hao sạc điện thì sát ao thì nó sò sâu y thì là bất tận
อักยันเองเนียมเตอสวกตะสักดีทงเกตเตอหาเฮดีมีกันเฮดังอลงดำสักดีมีตะเตควงสักดีเบงเบงเบงเตควาสักดีกะปังเกจราวมีลินะองซอลซอยเจียบะเตสราวเกเดปาปะชันเนนเตปาตะตาฮีเจียปะชันปาตะกุมอาตางกูดีเงินกับบ้านเคยสะท้าวในเรื่องสโอลโซวีฮาเลลูยาอาเมนตัวไปสุขสิทธิ์ขั้นเสียกิจเป็นสะท้าวกินเดือดป้าจีไรกวนเนี่ยอาบ้านสะท้าวเนี่ยบางเดือนเนี่ยอีหาวกันดีกว่าสะท้าวเนี่ยโม่เนี่ยเนียมนาปะนาอีสวดตาเรื่องสะท้าวองเนี่ยขี้จิ้มนาปะนาอีสวดตาเรื่องสะท้าวองเนี่ยอีทงเกียนนาปะนาขี้เสียงตันนาทงปะนาอีสวดตาเรื่องสะท้าวกินเดือดอีขามิดเตะตอนนาปะนาขามิดบางเรื่องสะท้าวองกินเดือดอีขาบิลเตะวางในนั้นสนาวกินเดือดปากอาเจียนซูมอีลิมิเตะเป็นภาษาป้าตาเขียนอย่างนี้เป็นโม่ภาษาป้าตาเขียนภาษาหนองหลาที่ซูมแล้วก็มีเตะตะโบเป้าโซลเป็นภาษาป้าตาอีหลังตะโบขึ้นเป้าโซมากมาลงมาเลยเจียนซูมเขียนใครเจ้าเอ็นภาษาเจียนซูมเขียนเตะภาษาหนองป้าตาเนี่ยฝ่ายขัดที่ฝ่ายห้องไหลคูรุสันเดินในนี้เป็นโม่อีหลงเจียนซูมในเจ้าภาษาป้าตาเขียนตาฮาเลลูยาเพราะฉะนั้นป้าตางนะอีงาในนี้เพราะฉะนั้นป้าในงาในนี้เงินนะอันที่สำคัญก็เป็นเล่าตัวว่าจะสู้อุ้มดีที่เลยได้ยังล่ะตัวเพราะฉะนั้นป้าตากี่งาเห็นในนี้งาป้าเพราะฉะนั้นที่สุขที่สนาอุ้มนั่นเองในหลายจังหวะตัวเด็กเนี่ยเพราะฉะนั้นป้าตากี่เพราะฉะนั้นอาวันป้ากี่เพราะฉะนั้นอาวันดูสินักที่ตลอดนะอีน่ะน้ำมาความสั่งมาบ้างดีกันเมื่อเราให้คุณเรียนบางเรื่องเต็มตัวไอ้ชุดแบบรุ่นแรกที่เป็นมีต้องให้จากการอ้อนบอกจากการอีลุ่มนวมนั่นเลยไปหมดไอ้เมื่อเราให้เต็มน้ำพี่เหลืออะไรเชียร์กันไปเลยป่ะที่บางที่อ่ะมวยสุบางคนนี่ตัวน้องคำนับเป็นอัตวงอ่ะเทียนปุ้ยตัวแต่ว่ามันเนี่ยเสียไม่เสียกับเทียนปุ้ยเป็นส่วนเผาโต้พอลพี่ก็พูดเฉลียวขับพอลพี่มาสับขอขับพอลพี่มีมาสับเต็มเดียบไปแล้วจะมาไปเล่นแต่มันนอนตัวนั่งเสียบ่อแค่นั้นหัวไม่เชียร์อ่ะก็วิเคราะห์บอลมาแล้วจะทำอาบ้านอาบักกีบอลเล่นตัวนั้นกีบอลคาเดียบเคยมั้งเทียนปุ้ยฮะแม่เราเฮ้ยอามาเรียนเปลี่ยนนี่แหละผมปากตาผมที่ชื่อว่าเจ้าวันทัพนะแค่เป็นน้องปากตาลูกของหมอไอ้พงศ์ให้กระด้านเราต้นเปอร์เซ็นต์ปากตาไอ้เจ้าจีสุขันที่ปากตาเหี้ยมองที่เจ้าจีสุขันเปอร์เซ็นต์ปากตาเหี้ยมองที่เจ้าไอ้นะตัวคิดเรื่องแบบนี้ไปนะวันนี้มีน้องปากตาลูกของหมอเนี่ยองอาว่าลูกของหมอที่นี่เราเลยไปมั้งฮาเลลูยาแล้วจะเปอร์เซ็นต์ป้าตามได้เลยว่าเปอร์เซ็นต์ว่างอ่างว่าได้เลยว่าอีลายดีขัดอากูลายขัดอันอมสาสะอมนอนหรอกมองต้องไปสู้อยู่เป็นเปอร์เซ็นต์ป้าตาอีหลานได้ยังไงปะมองเปอร์เซ็นต์ป้าตาอะไรปะกันเลยเบ็ดคำเลยนะแต่ต้องไปสู้กับชีพเป็นองค์ป้าได้กี่ลูกมองทุกอาเป็นป้าได้กี่ลูกอีลุงซิมท้าอีปุ่มปีท้าอีขาท้าอาหารสับปะอาเมนโอ้ฮาสักป๋าเงี้ยเลยองท้าสักป๋าขั้นสีฮางินหน้าแคบก็ใกล้ที่เทียนใกล้ที่โซวีใกล้ที่เทียนตัวเนี่ยจีซูมปุ่มเหลวเด็ดตัวเนี่ยตัวว่าซื้อยุบจะไรสมบัติขาต้องเต็มเฉลี่ยมั้งไม่มาเลยอ่ะตัวว่าซื้อยุบจะมาขั้นเราต้องเต็มเฉลี่ยตัวจีซูมินเนี่ยมองให้จังอ่ะตัวจีซูฮาเอ็มหน้าแคบใกล้ที่เทียนตายไปมั้งอาเมนอีกิเตลดิ้งก็สามอีกิอุบดิ้งก็สามหน้าแคบเอาใกล้ที่ถี่ตัวนั้นเป็นหลายขัดยอมเลยกันให้ถี่ดูแล้วมาใช้ยันนะมาเถอะก็มาใช้ตรงนั้นหลายตะเกียร์ให้ถี่ดูแล้วมาไอ้เป็นขี้ไม่เข้าเลยดิ้งยิ่งมาเลยไอ้ถี่แล้วมาขี้ไปดินตุนมาไอ้ถี่แล้วมาในช่วงละขี้ถี่ดูอันนี้ดูอีกแล้วเลยมองอีเทลำน้ำกิเทลเอ้ยเทลก็สายใช่เอ้ยอีเทลำกิเทลเองอีเทลำกิเทลไอเทลกิสาตอนนี้กิปันรำลูกตอมตอมเทจะเรียนยังอาเทลูมากิสาอาเทลูมากิเลไลอีเทพิจารณาเรียนยังไอเทลูมาละบักกิบุรุษไลน์มั้งยังไงฉะนั้นตอมเชียงตันเชียงตันเชียงตันเลยจ้าเอ้ยเป็นไอเทลกิสาเห็นอีเทลอมลูกนั่นเหตุนี้ก็คนแค่เติมสีสว่างในที่เที่ยวขัดจะหอมลงฮาเลลูยาที่เที่ยวหอมลงอยู่เลยไปหมดนั่นเดียววะอเมริกาธรรมดาแต่บางเอ็นเอ็นใครเอลเลียอามาเอาที่ตะลุงตะหมอกไอ้เจ้าก็เก็บเป็นที่เที่ยวจีบุ๊บนั่นตะลุงตะหมอกไอ้เจ้า
เอเลมตนอุบามาบังเวรชิดเนกให้เทมาดิชิดเดียวเดียวมาหมาดไรโรนัลรีกันบังขันไรนะข้าวโบเอเลมข้าวโบเอเลตมาราบังดิไซเบเดนใครเทยิ่งเลยอามาสอบบุกเลยเหรอเดนนะอัลลอฮ์ป้าเบนคุ้มสอบมาเขาจะมาอัลลอฮ์ป้าเบนโรนัลรีกันยังแตกตาข้าวโบเอเลไรแต่มาราต้องเสพดูกันเดนแต่มาราเป็นส่วนใหญ่ตัดควอลินคุลนาเซปูลอัลลอฮ์ป้าเบนสอยน่าเชื่อเลยอัลลอฮ์ป้าโมด้าได้ยิงทุกบาทเลยเลยอัลลอฮ์ป้าเบนอ่านหลวงคนเดี๋ยวสวัสดีหลายที่มาไม่หมดเลยมั้งที่สูงเลยจ้ะข้าวโบยมั้งใช่ไหมอเมริกาเตะกอดเตะเลยมีโมฟานเล็กๆที่พยายามดีสวยเองจิมิคาร์ไนต์อ่ะมาสองลูกโรนัลด์เกมเป็นข้าวโบยเห็นเกตตามั้งใช่ไหมเอ็มพิวโดตรงไหนเราเอ็มบ้านเอ็มพิวโดไปดิ่งอ่ะไปเตะตัวเดชาการนักขีมันเต็งอาการเต็งขาแค่ตาขี้ตาอีกมั้งใช่ไหมอเมริกาส่วนใหญ่ก็ทำขี้ตาลงไปมั้งใช่ไหมขี้ขี้ตาคอมมิวนิสต์เองก็คิดเซ็ตท่านนะเซ็นพิลัวน้ำหายพิลุนเลยใช่ไหมตุนตัวพายุเป็นขี้ตาขันได้หรือหน้าบ้านตาบ้านยังไม่ได้มิเกลไฮลากับตุนตาบ้านอยู่มั้งใช่ไหมไฮเปลมาเราห่าวมาอาตาแต่งต้องสีกันในสักมาบ้าเวลาห่าวสักทีเป๊ะเอ็นก้อนเปียกถ้าเกิดเอ็นก้อนห่าวอาตาแต่งห่าวมาบ้าไม่ใครจะห่าวมาพี่ละเลยมันน้ำบ้านเลยฮะน้ำบ้านใครจะเก็บเงินซื้อไปแล้วไม่ใครรู้ซื้อต้องไปตัวลุงงห่าวอีละเลยห่าวเมื่อคู่เดินเวลาจะพินพินน้องบัดกี่ตาลงดงบางงชิ่งคำเกี่ยวกับคำคำตัวบางก็จะให้กูได้จะเชื่อเชื่อกันเชื่อละซาน่าอารมณ์ดีมั้งดงจิตถ้าขัดอบอลุเมื่อกูได้จะสิ้นจินตตัวอามาใครดีมาบ้างนะเอ็นเดียไปล้มปลาลาวลุที่กูได้จะเชื่อเชื่อกันละแต่จะกูได้จะอมอกดีเลยเลยจะพินพินกับบอลุดีเลยมั้งเอลไกด้าเตะไอเอสเตะอาจจะขับไปสักมังนี่เหรอมุสลิมเจ้าอุบนักเขาเลยเบี้ยสังมันเลยล้อมบ้านเป็นมิจฉาตลอดโดยเฉพาะในเรื่องจอมเนี่ยแต่ว่าเฟซบุ๊กว่าเฮลอะพามาเจสซิเซอร์ทรัมป์เป็นองค์เลยเป็นนะครับตอนนี้เฮลต้องกี่วันดีจื้ออามาด้านนั้นตะกุ่มบีเซ็ปงับเลยเลยไม่ได้ไอ้น่ะเกิดตัวใส่เกี๊ยสีลมเทียบมาอาเมาเสพงาบเลยตัวนี้เป็นที่งาบหรูนะตั้งขึ้นมาที่งาบหรูตั้งไปเจอไอ้ตามันโดนเสียมลงไปก็จะมาเสียมอะไรกันจริงๆเขียนอะไรกันเนี่ยตัวลมได้เขียนอีวันแค่เสียมลงซะดีนี่ได้เสียมแต่ละเสียมเส้นนึงน่าเสียมาเสียมมากมั้ยดิองค์กิเลสเป็นเสียมากมาเปรียวเลยข้าขัดบางเป็นดึงอีตาจังหวะมาเลยในหลังจอกิจพุทธีเลยเสียมเลยเสียมเกี่ยวอะไรเลยที่เกี่ยวเรื่องเป็นตัวในข้าจะเสพนี่เจ้านี่ถือว่าเรากิจพุทธีอาจจะเสียมดึงเสียมส้มดึงมององค์ท่านตั้งพระยิสุตุงต้นนะใครตุงต้นนักใครใกล้ทิ้งที่คำว่าที่กลุ่มคอมเมนต์ตัวนักเสียกิจได้เสียป่าวที่นักเสียทางคำตั้งป่าอเมริกาสังกัดได้ว่าไปเยอะยืนผมชื่อผมฟังอ่ะเดี๋ยวมันจะไม่น้ำมันละสางซาบะตั้มเป็นเป็นมุ่งละการเชียงอาบาริละดอกเฟรนละงาโซลละวินอมินนาละเซมโยละวินหมอของแกครับคุมทอมนี่มาของตัวน้องเจียกระสานตัวว่าต้นแต่เต็มมาอัมลายคิคุมที่เป็นหนักกันไอ้เถี่ยอาบะบางแนวละคือมันเป็นฟิลมะมาละฟิลร้องเป็นห้องเต็มนำโลกเพลงของห้องเต็มนำโลกเองอันนี้ไม่หมายแกแค่เดียวนะมาเป็นเฮ้ยตัวเบลเต็มวิลเบลินแต่ฟวนนะเพียงตัวครัวเพียงฟวนตัวนั้นศิลดาไรก็ตานเยียดดงๆตอนนั้นไปเป็นเพียงถ้าเป็นประชาชนหน้าเสียเป็นองค์ท่านจับว่าใครถึงตระหนักเหตุแบบนี้เลยเกี่ยวกับเสร็จบินขั้นตอนที่รู้ผมพี่เลี้ยงเสร็จบินขั้นเลยเอ็นปันตัวนตัวนั้นก็เสียไม่เปล่าเลยอิสระหิเหตุนะเป็นอิสระอันหิเหตุเป็นอิสระลงว่านะอินิลูกทักกิบังตั้งพี่ตะเข้าไปเลยผมก็ไปเซอร์ไพรส์เลยนะก็แกนดบเป็นคอร์ว่าแกนจะเทโลใครเชื่อว่าทางผู้คำแทนจะเกิด
มองเห็นแต่นิสอมนิสอมแต่ดันเกียร์เสร็จคำบุกเพนสักเห็นคนนั้นคือคำบุกเพนสักเห็นอาคาเพนอาคำเพนเป็นเกเกนเป็นอามาโลแต่ละตัวเองก็คอร์บัลตัวจริงเลยเสียก็จะหนุบสนุกนั่นเป็นสารพิษเกเกนคอร์บัลเกเกนไม่ได้เสียอาเพนจะมาก็ได้แต่ตัวเองก็จริงเลยเสียก็จะหนุบสนุกแล้วตอนนั้นก็เสียละคอร์บัลก็เกเกนตอนเกเกนถางอ่ะปั่นใครอยู่เกเกนก็เกเกนหนุบเต๋อหลวงก็จะมองอาคอร์บัลมาโลแต่ละเกเกนถั่วเทียนเสียก็จะตัวก็จะมาป้าเป็นน้ำพีคำแผนเจียวได้เลยก็เลยจะมาแผนให้เราดิ้นจีเต๋อใครเอ็นราคาปะไหนเต๋อแผนหม้อเอามาไอ้ขางมีเกลือมาแผนให้เราดิ้นบอกไปจะหมดตัวก็จีนลำนะไอ้ตาวันเด็กนะครับอาเสียมแผนนี่ค่ะตัวมันสนาวันเด็กเตยอาเมนไอ้ตัวก็ใช้แค่ไม่กี่เด็กกิโลมันก็แบบเอาไอ้แผนไอ้เหตุนี้มาตัวมันสนาวันเด็กสาเตยว่าสนาวันคิดเรื่องภาษีส่วนไหนจะหมดอีเลยอีคิดแต่ลงเหยียดเองตัวอีน่ะเชียงตันนะเฮ้ยอะไรน่ะอับบุรุษพี่เองผมถามสักว่าใครหากันนักเหรอใครที่เองเจสุก็เชียงกันนักเหรอใครที่เองนักเหรอแบบกัสเซียนี่นักเหรอแบบใครที่เองนักเหรอแบบใครที่โซฮีมั้งไอ้ยาแบบตัวนี้ที่เองคิดสิ่งนี้มันอนุ่มดีเลยที่ไรอาตาผมดีเลยไรริชาร์ดรูมเบรนก็จะว่าขับยานดักลามาคาชิมปาบังเป็นคอมมิวนิสต์เดวิลมาไม่นะคอมมิวนิสต์หลักการกูนั่นทุกเกณฑ์เลยริชาร์ดรูมเบรนองท่านจะว่าจะสุดตรงต้นนักเหรอใกล้โซยใกล้ที่อุ้มเงียบองท่านมาดักขัดเสาโลดีกี่ล้อองท่านเสาโลดีหุ่ยองท่านดูดักขัดเสาเกิดเสียเสาโลดีอามาอุ้มหน้ามองรูมีเนี่ยกำลังกลุ่มงาส่งกลุ่มนั่นทุกเกณฑ์แต่กี่วอลเซียกี่วอลเซียอาคุณจินของมังกรวานาวานาดอกที่อาสกุลปลายาต้นชีเจี๋ยของจีนูสกุลน้ำมาเจี๋ยของตัวอย่างสิมกัวมาเสียลิ้งลินเลนขัดบอลลินตัวสีตัวเขียวแขนสีเสียตอนนั้นตั้งละกุยดำน้ำมาสีดินเสียหอยบอลเลยตอนนั้นอ่ะกุมงาทรงท้องหนาเห็นท้องหนาลู่ดินดิฉงอินนักเก็ตเล่นอาท้องแก่บอลก็แต่เพียงรักป่าป่าเพียงรักป่าป่าเพียงรักป่าป่าอาตอมเราได้ท้องนอนนะขุมงับนอนเลยขุมดำมีขี้แหวนเราไปเจออาชีนี้เงินบอลตั้งแต่ชีลาอุ้ยบอกกันเจ้าบอกอาลงแค่นี้เงินบอลตั้งแต่ลงแค่โซ่ลงองท่าจากว่าขจิตรงตอนหนักแบบใกล้โซ่ที่บอกกันจะมาอุ้มนะเป็นตัวอุ้มใกล้เจ้าตัวนักการสวดองบอลเราเที่ยวแบบสีนายที่จงเต๋าสีนายจะจงมานายที่จงเต๋าสีที่นายจงจีเต๋าไอ้ยังที่ชอบกับชีลาอุ้ยนาสลาอุ้ยจีอุ้มนาตันการสวนทัวร์เขานั่นชิดอุ้มนาตันการสวนแค่เจ้าตัวอันนั้นมาส่งอันนู้นมามาขนมเชฟมาพี่บอลเซ็ตเลยไอ้พี่บอลเซ็ตนั่นเป็นนักเก็ตเทวีหรอหลายบวชตัวพวกเงียบเลยโรเมียนะก็ไม่ต้องอาไปตัวโลเบนรัสเซียก็มาโรเมียนะก็มาคุมรัสเซียก็มาคุมสังเกตหลายตอนนั้นแค่ตัวนั้นเรียกพี่บอลเซ็ตสวัสดีสิโลอีโม่สวัสดีนะครับคุณสมรคุณนี่อาวอลซ็อกเห็นได้ภาษาอังกฤษนะตัวภาษาอังกฤษหกปีนั่งเก็นที่ถั่วขวนเป็นตัวจะตกหมายตาถั่วเย็นที่ถั่วนอนหลับเนี่ยในนอนถั่วขวนไปนอนหลับไปถึงตัวตัวภาษาอังกฤษได้นวลออลตะการนาเซเป็นวินิจฉัยขัดขวนห้าเป็นนวลสถานการณ์ล้อจริงอะไรตัวเสียตัวกินของตัวองค์กิสุนของตัวอาตัวอะไรอาชีพอะไรกิวอลแต่เราต้องสร้างหักสักกระสับสอกเป็นตัวอิปปี้บิดมามาสัวจุสักกิโลเคียงต้องคุ้มขอบไปแล้วนกเก็บเป็นสิบกิโลเป็นแล้วอาจจะสั้นหนึ่งกันเนี่ยเชียวสีนั่นเองเลยหรือหลักกิจทุกเรื่องเนี่ยคุณจะแค่เห็นหลายเชียวจริงหรอตัวต้องเลี้ยงตัวอาเก็บได้เป็นแล้วก็ขาดได้แค่เสียมเดียวมั้งหลายบุเอลแลนด์อาเกียร์อาเกนเต้ต้องว่ามินต้องอาเกนเต้เป็นแล้วก็ตัวกันนั่งวนสี่เจ้ากุลเชื่อว่าเดินเช็คขับบอลอาสี่ลงนั่นเองบีลงอาเกียร์บอลนะแค่เบิกเป็นอาเลียมมาแต่เดียวอาเกียร์บอลนะแค่สี่ลงนั่นเองอามาสี่ลงมาสี่ลงดิต้องว่าอาเกียร์บอลเสียดิสี่ต้องอาทัวร์ดิสี่ลงดิไอ้บ่าวน้ำมั้งน้ำมาเดียวอันนั้นมาเดียวทัวร์ทัวร์จอลหุ่นดิ้นเต้หน้าสลงดิ
阿妈屋那么，多种多了等哪些嘛，多种，我们说嘛嘛你，多些嘛，多等这个我想去拜拜就去呗，我想拜神龙，多来咱啊，西桥都去拜烧烧来了，莫多都去拜烧烧来了，开到拜那边嘞。อารมณ์ค้างเงินบางวันแต่ว่าคิดพอจะวุ่นวายควรต้องพอจะวุ่นวายแค่แต่ก็ต้องนั่งมามาเป็นก็ต้องสอนเราดังวันนี้แต่ตรงสูงดีก็พอสอนเราดีแต่พอสูงดีจีนาเรื่องกินเขาจะไปจีนแล้วยังบางบางชายฉันเข้ายังมั้งอาทุลิมเลยมาละเกดนิ่งตามมาจากกองสามเดือนซูนซองเตนต้านจานซองครูเซ็กฮิเดนเกออาซองเป็นบางการ์ตัวบางคนตัวบางการ์ตัวได้นะนะต้นหลวงเองมุ่งจะเห็นส่วนสอนในสามสอนมีเรื่องส่วนสอนในสามสอนเช่นนั้นผู้นำของมาส่วนสอนในสามสอนเช่นของเว้นวันหมอกรเพียส่วนสอนในสามสอนจะมองต้องได้สิเด้อส่วนสอนในสามสอนตาส่วนในสามขั้นหัวผู้นำอาตมจะเป็นส่วนไม่ใช่สามเดือนนั้นเป็นอาคิหาเป็นรู้อาคิดำค้างเป็นผมท้าจากว่าสิสุขให้ตรงต้นหนักเลยก็ยิ่งสวีก็ยิ่งเทนี่ดิ้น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 เพียงเพียงปงซ่าเหมือนต่อคิดสูงสูงปงซ่าก็มาหนอนลงเบลตุ้งเสียแค่คงต่อแค่คำต่อก่อนจะเมื่อไหร่ตุ้ยมวยไปเดียงทางปุ่นเต้นซ้ำตุ้ยมวยไปเดียงมันหามหนอนลงตุ้ยมวยไปลงพอไปโอ้รอเจ้าหน้าที่เจ็ดสัตว์เสือสอนรับเต้นประดับทุกภาพเยอะนะวิเศษขัดมือใครเดินปลาลานปีขัดขี้คายเต้าเวนขันหลอดนามีความปีความมวยนะเราจึงว่ามันไม่ใช่ขันหลอดแล้วที่เราสอนกันเจอว่าไปโอ้เสียจิตตะการเอวันพอดีงินนิทุมนินนี่ลำนิทุมลำแขกขี้ไปนี่ก็หลายโมก็กดแบบเข้าไปเชียงหมดแล้วกันเดี๋ยวครูพอถอมหลายใครเชียงหมดวายตั้มมาเลยเอจีพนันแล้วกีฬาปั้นลายไปเชียงอ่ะก็มาคิ้มสักหลอดเนี่ยยันเนี่ยปะตอมเนี่ยครูเซ็ตบอลตอมเนี่ยเซ็ตบอลตอมเออไอ้แตกแต่บางว่าเนี่ยพอละไปร้องไอ้เชียงมังคุดเป็นผู้สอบรหัสบางสอบเลยบางก็ร้องไอ้เชียงว่าเซ็กเซ็นพนักออร่างเถอะไอ้ที่บอลเปียกก็เซ็นไปได้เป็นวันนี้ว่าไปให้เราดีเจ็ดออร่างเราแดงก็บอลลงจีนเอาเลยลองทำดูแข่งมาแข่งรถแต่เดือนเซ็นมาสำนักว่านี่ตาไปดิบอกก็จะกูหมดเลยมาครูเซ่บอกเลยดันไปดิตุ้นนี่เนี่ยไปดิแล้วรู้ป่ะเซ่จับมองเซ่เซ่เซ่ปลายเซ่จับมองเห็นก็บอกองค์กี้ตาลายอ่ะเลือดขาดงานลงยืดจะทำอะไรจับมองผมคดีไรเดมองจับมองตัวอาสามันสีระบาดนั่นจะปลายแขนโน้เป็นแขนโน้สั่งกำนู่นแหละสามมองคิดแต่ในสามวิชาแขนโน้ดันหมายงาบอไปทุกศอกกองคือไปยินอ้าวมาเลือกคานให้หรอมึงขี่ตาวิชาหรอตู้นี่เนี่ยไปดิก็บอกพระนีเนี่ยถุงผมกันนะเอาว่าแต่พอพี่เนี่ยมึงก็ละสอบเลยนี่บางสอบเลยนี่บางเห็นว่าใครเสียมาตุนเชียร์บางเพนก็แค่เสียนายลงมอผู้ชิมเสียงนี่จิตตระหนักไอ้เลยเบย์ต้องกี่ขาหลอกอาต้องกี่ขาหลอกตัวไอ้พวกนี้ค้างเกี่ยววะเจ้าอุยงเกาะน้องมาเกะน้องเกาะน้องมาบอกของเกาะน้องมาที่มาหลอกเขาจะเรียกว่าอุตเต้กี่ขาเหี้ยวเลยเจ้าส่วนอาขัดจานอาขัดเกี่ยวเดียวของเราผมท้าจากว่าไอ้ที่ต้องตระหนักแบบกี่ดีจีเป็นคิดถั่วคอยคอยผู้ชิมน้องที่น่าจะค้างไปน้องเราแต่บอกเกาะนี้ของอาเซียนเซนของสวยแค่ยำตายนี่ขนาดนี้นี่เขาเห็นสิครับตามมองว่าจะกำเสียงพอเลยจะพอต้องในหลวงสาวไม่ใช่ไหมเสียแต่จีน่าแต่ก็ใกล้อุบนานได้สิรู้ไหมโยจะฟังได้ไหมเจ้าอุบได้สิรู้ตรงดิฉันมาสอบในเดลีเล่เจนรีนี่ขัดเจ้าการเลียนครับแต่ก็จะบอกผมนั่งสิละอารมณ์หนึ่งเหมือนตัวอาเกย์กันอาเกย์ดำครั้งนี้นะเขาได้มาทวงละเป็นเกย์กี่มาทวงละเป็นเกย์หัวใจกี่หกเดือนลำจวนเลยเกย์ละพอนพอจะวุ่นวายพอจะวุ่นวายกันจังเราเต้นกี่ขาละลุ่มปองเงินตัวอุบน้ำเกย์เฉยเลย
哎呀，不是那边那些龙，这些上个老路的那些，我看中间龙比较强啊，对啊，啊，他们啥人？广东省的省级的，那人家好在广东籍的，广东的，我在哪？他们来往嘛，我在广州的，广东人给广东大家多少人？一百六对啊，我你起码你都能晓得，你起码一百，你都打了一三五的呢。都怪说，可是一百你是讲个万东吞的，你个铁路么？你是吞党啊？不是你那那又不熟那里，又暗那里，又退那里，不是你那那一吞党想那里嘛？你是你一刀的，还不是会变变那一窝想那里，一窝熟那里嘛？都怪说安内有毛病哦。แต่ว่าสุขเยี่ยมเป็นของเสียมสักเสียงเสียงเป็นอ้อหาสักเสียงมันอ้อหาสักอีลงเสียมท้าหาสักอีปุ่มพีท้าหาอีขาท้าหาอีอุปนัทท้าหาฮาเลลูยาแล้วเจ้าก็เป็นอันนี้บางหลวงเรียนกี่บ่อเลยตัวเป็นมีหมอหมอตะกี้บ่าหมอเขาจะมันเนี่ยเป็นมีหมอหมอกี่หลวงสิชวนอัตวมวิลเฟลหมออัตวมกายเงียบวิลลัมนาสังเงียบดิเตนอีฮาร์ดานอีพิลดานอีเซียมดานไอ้น่ะอีโรเจนดานอีทูพีดานอีดิกดานอีฮอยดานเด็กคนมาฟังสักเนี่ยเหล่านี้อัสเปเชียลเนี่ยกี่บอเลยถ้าแต่ว่าใครต้องต้นนักเหรอใกล้ที่ใกล้ที่ก็อเมนอเมนที่เป็นนุ่นตาพี่เลยอีสิ่งนี้มันทำพี่ตะกมลใช่ไหมตัวเบ็ดนุ่นตาพี่เซียวเลยเหล่านี้ต้องกี่ลุ่มเล่นสูงดีเหรอไอ้งาบแต่ลำขาดอ่ะประชาชนเปียกตาลำขาดอ่ะไอ้แปดอ่ะอาสางแปดตรงนี้เลยไปต่อใครสิลายโลหิตจะกันยังไงนะไอ้จะดิมีแต่ว่าแปดทุกแห่งเสียมทุกส่วนเสียมจิตแต่แปดอากุลเราทำเปียกแห่งไทยในเสียมจิตเลยอันเดียวอันเด็ดเฮียพวงจิตเทวสักคำจิตบอกมันอะไรหลับตั้มมาไหมพี่โมเกี่ยวกับการดูเป็นทุ่ยทุ่ยชุนเสียมาเป็นทางไอ้เจ้าประคำทางคำตะบอนคำประดูตะบอนเอเล็กคำมาลุนนะไอ้ตั้มไม่ตะฟ้าเลยเจ้าก็มีนฟิลสักคำมาเดียวเพื่อนเพราะฉะนั้นเป็นอภารเป็นมาเลยเนี่ยเจ้าอิสุจิฮาเลยพี่โมแล้วจิตวิญญาณหายเสียจิตวิญญาณอภารสักคำหนึ่งนะเอ็นเนียร์ดีสินะพี่โมเจ้าอิสุเป็นคนป่าพี่โมคนต้องไปรักษาเลยไอ้ยังยิ่งมันหายเสียเนี่ยหายเสียหาเจ็บเป็นภาษาสนาวเนี่ยบางเรื่องสนาวเนี่ยอีเขยเป็นอาเซียอีเซียมเป็นเฮนดีนะบางภาษาเนี่ยยิ่งสนาวนั่นเองเอ็นตัวสนาวกินเนี่ยป้าเนี่ยอีเซียงอ่ะสนาวเนี่ยป้าสนาวเนี่ยน่าตัวอีน่าเขยว่าเซียมเป็นอีเวโมฮาเลลูยาน่าเขยอีส่วนเป็นสนาวเนี่ยกินเนี่ยป้าสนาวเนี่ยน่าเอ็นง่ายบางภาษาเนี่ยยิ่งสนาวนั่นเองแต่เอามายิ่งสุดหน่อยเนาะหาเจ็บอีส่วนตัวหาเจ็บอีสนาวเนี่ยน่าเอ็นง่ายอีเซียงอ่ะเอ็นเซียมเป็นไม่หรอกอ๋อจะเอาคนเราเป็นมาผิดหรือมั่งเฮ้ยจ้าก็เช่นนั้นภาษาคำว่าแบบอิสินเตอมาลมาลาสินเนี่ยก็เช่นนั้นเจสุอิสินนั้นมันเป็นอะไรเจสุจีดีข้าจีจีนนั้นมันข้าจีมาสิแต่เด็ดมั่งอามาเสียมาตัวมันจะอามาลคำว่าเรื่องน่าเสียมามามองก็เช่นมั่งเกี่ยวกับดันกันตานสมองเดียงกันกันตานสมองคนเดียวกันอุปนิสินเดียงกันสินนี้เสียมเนี่ยที่เขาโอเคนะคำว่าเป็นกันแล้วตัวนี้มันกำมาเป็นผู้ที่สมัครมาครับกำมาเล่นมันหนาเลยมั้งหนาทีมาหมดหน้าเข็นตัดมาหมดบอกให้จำมั้งแต่ยายุ่งบอกว่าทุกที่เสร็จแล้วบางไงไงแค่กำมาแล้วขัดทางแบบนี้ก็อุบัติเหตุกี่ตัวก็แก่เด็กมันอ่ะสวักตาอ่ะสวักตาเนี่ยขนาดกำมาตัวกี่ตัวก็อุบัติเหตุกี่ตัวก็แก่เด็กลงมันอ่ะกี่มันที่บอกให้จำมั้งกำมาตัวนี้ละมาไอ้จ้าตัวกำมาเป็นตัวสินนี่ตาเป็นการทุบีหรอภาษาหน้าเดียร์ทุบีการหลายมั้งเพราะฉะนั้นคำว่าลิซิมจะอามาลินบางทีแต่เฮียมตัวคำว่าอีกิซิมสักอีกิซูอิสักอีกิจิสักแต่ของทุกปีมาที่บางครั้งที่จะสนาวกินหรือปลาเยซูจะขาดเลยไม่ได้เยซูเวลาปลาลูกหลงนะพี่อาสนาวเดือดนักเห็นนัวไม่ใช่หรอพอเขียนนักเห็นแบบเยซูนั่นจริงเลยเอามาภาษาลำปางสุดเดิมที่เป็นครั้งที่สนาวกินหรือปลาสนาวเดือดนักเห็นไงจะงานครั้งที่แต่ตัวไอ้สูสนาวเดินนางะเป็นฮัจิอาเกจีสนาวเดินนาเป็นไอ้ยังโซ่จังอ่ะเอ็นเป็นที่ขาทางหาเดินอิเสียมจริงแค่แบบเซมโซ่อิเสียมปากเกลียวลุงเกียรติลุงนางไงตอนลุงเกียรติลุงนางก็ได้เซมเสียมโต้เสียมโต้เสียมเป็นมาสวรรค์เราจะได้มองตลอด
เสียควรลานานาเอ็มดิสอาชิมสีลายผมเจ้าเจ้าต้นยางแต่เสียงฟังเอเจียแค่นั้นถามมาว่าใครมาไล่ชิมดานมาไล่ชิมดานเป็นอาชิมโลเปนี่ตัวใครเองเลยต้นเจ้าอาชิมโลเปนี่เสียงตัวฟอนติกตัวกระไซพรุนเซเซตัวกระไซฮันเจียมชิเอ้ยฮันเจียมันตังเจนะฮันเจียมเลยอาหารนานและส่งไงเราไม่เคยเห็นอาชิมโลเปนี่ละต้นเจ้ามาไล่ชิมซะกี่เที่ยวมาเป้าเป้าสักทีหรือวิโตเห็นก็จะกับมางไล่มาเป้าอาชิมดันเอาหลอกดันขี้เสียงสัตว์โตมันหันเชียมจิตแต่ก็หันเชียมมันตั้งใจนะหันเชียมอาชิมเป็นเล่นส่งเงินแต่สกอร์ชิมเงินแต่กิโลว่าตะการได้รู้ประเด็นเชียวอันเอาขั้นหลุดสายมาเลยอันขั้นหลุดขัดที่สิ่งนั้นคือแบบอีเดียวดิ้นดิ้นมาเลยที่มาเลยเห็นหรือต้นน้ำพอได้เปล่ากิจสัตว์มันจะเปล่าทีน้ำไม่จะกิจสัตว์สักเดียวมั้งอาสวะลำไปทีน้ำไม่จะลำไปกิจสัตว์ลำไปเทียบมั้งพี่ว่าเลยที่สุดที่เทน้ำทรายเลยก็เป็นสร้างแล้วน้ำจะกิจเชื่อมที่เหลืออะไรไปมั้งตัวอีกิจสัตว์นั่นมั้งนะไอ้จุกเป้าหนักเป็นอามันว่ามาครับอาเซียมซาสัวคอมโลเซนไอ้เป็นอาเซียมอุดปากมองกิจสินนอมรู้ไอ้ขันเตาลูน่าเป็นตัวฮิลิอะไรอาเซียมซาอุดปกเรียมองอาเซียมซาอีเดตากันมากิจสินคูลิมองไอ้สมัยเดินน่าซ้ำเลยจะตัวสั่งเลยอากิเซียมเซียมอากิเซียมเซียมอากิเซียมเซียมเซียมดีเลยแล้วถ้าสักพักยิ่งสุขใจตรงตอนนี้นะน่าแค่บอกใกล้ที่อีที่เป็นธรรมะมาเป็นอันนี้สิมาคุยเป็นให้ธรรมะเด็ดเสียมโลกที่สับเป็นก็อะไรอิปัตดีไงเสียมโลกที่สับเป็นคิดว่าโลกที่สับเป็นว่าเสียนุสับนุก็เป็นต้องอิทธิลายไปเกี่ยมกับเงียบๆที่ก็เพียงทักเชื่อแล้วเขาวุ่นเป็นทุกอากาศที่ห่าวนี้นี่นะซุ่มต้องมาเสียนาเสียมเนี่ยแยกกันแล้วมาเสียนาเสียมเนี่ยเปล่าละกูแล้วจะลงไปเร็วเรื่องมันต่างเออประชันตัวมันนั่งเกยหรือเปล่าเกยเปล่าอุ้นเราเป็นไปเปล่าเดินแกลุกพะมงนั่งเกยมันเปล่าอย่างกิสินโตอาจจะดิบเปล่ามาอย่างอาทุกันดันกิสินโตมาคอร์เปล่าแกดันนึงกิสินโตเดินดันเพียงดันนึงกิสินโตเป็นตาทุยดันนึงกิสินโตเป็นเจริญเลยอีอุ้นเราเป็นอีดิ้งเป็นยองอีเทียนเออุ้นเราอีเทียนนะสมัยอมชายใช่ไหมเดี๋ยวไปดับแต่ว่าอันกิเสียมเสียมเสียมอันกิเสียมเสียมเสียมเห็นทุกอย่างเสียมซาอนาลซาประเสริฐแต่ยาหัวจัดแต่ยาหัวเสียจัดตั้มคนลูกขั้นกันเสียงอ่ะเอามาอนาลอะไรเสียงอ่ะถ้าได้ผู้ต้องเห็นน้อมนอนลูกคดีเห็นยังไงเวลาดูอนาลไซบอกว่าจะไอ้เป็นคำมันมาละกัวเลยตัวอิสุมากวางสามลูกบอกว่าจะมองอีกอย่างนึงก็เช็ดเต็มคันมาซาแต่ตัวเช็ดเต็มตัวเดียนนี่จริงๆคำมันบางเต็มสามเดียนไอ้รบุญบางเต็มตัวนั้นนี่อะไรบางจะแก่เนี่ยคำมันบางเต็มจริงๆนะตัวนั้นน่ะที่เงียบเงียบมาประเสริฐนั่นลุงกิมซะหน้าเนี่ยตัวรถก็หิมอกเป็นภาษาลุงคิมโนดานเลยที่รถงาซ้ายหลุดทิ้งที่แกยังตั้งเต๋อมาเห็นภาษาลุงคิมซาโซดานเลยเชียวไอ้หลังปุ๊บแล้วไอ้ลากป่าเนี่ยง้อตัวกิ้นป่าเนี่ยนี่ดีสอมป่าเนี่ยนี่สอมป่าเนี่ยง้อก็เงียบทีกันแล้วแล้วเป็นซิมกู้ยังสร้างที่เด็กหนุบสาแกนยังสร้างที่เด็กไปหนุบสากระทันก็คู่มากระหายตัวกระคอเป็นเต็มตาตัวหายเม็ดคอมาไก่หายเป็นตู้ลุยจะหายอย่างเกตันนี่น้อยไอ้สามปีปนะตู้นะกายกระเทมนนท์คาร์โลเบลตัวก็มันกะเลียงนาเห็นตัวก็มันจะเป็นกระลาวเด็กนะครับผมเกณฑ์สร้างเหลาสร้างเหลาซิมกู้สร้างเหลาเลยกล้าทำนอนก็เพียงทักเตียงบีลูกมัวเองตัวเป็นอะไรนั่งแต่หอแค่เดียวแต่หลังหอแค่เดียวนับเป็นตัวเป็นกี่หอแค่เดียวลูกลองเด็ดอะไรที่เชียนสวยเองก็เชื่อไปเรื่องประชันตรงนี้เนี่ยเด่นเชียตอนนั้นก็พูดง่ายนะกันเองเป็นเชียจินโดเรียนเลยส่วนนู้นกี่ล้านส่วนตัวมันตุ้นเมื่อจะครูเสียงบอลมันแต่นั่นเป็นนักเตะคนตัวมันเป็นเด็กเฮียนู้
这里面他开始用多半说了我们现在可以到往前的一些的不能都连的上来他的马给他妈妈拿他的什么他的工作的我的那个往前的我的怎么啊广东魔鬼是如果的观众说我是一些的问我白领的说我白领的收藏空空不拿都要给不拿白领的不会杀我都得比很多人的比如说呢不一定要问的对吧让咱们这话不一定要问你别看但但不一定都不能说我先拜你一呢收藏给的摩托帮腿拜香啊金都能将女人来啊搞不能看下人将啊金มอตอเป็นตักล้ําเหล็กมันเป็นนาลีโมว่ะคือสิรู้ๆแล้วครั้งเราคิดต้องอํารู้เชียวอะตุนตอมอตอต้องมาแล้วเอ้ยครั้งเราคิดต้องอํารู้เป็นอะเกนดอดอะเขตต่อไปนี่ล่ะสมซางอนุอปเตไซยักยาเนี่ยใครตัวปาตัวนี้เกนดอดอะไปนี่ก็ตายมอตอต้องนอนครั้งแล้วคิดต้องอํารู้น้องเตยล่ะตุนอลาวลัวกะชีเลยนังมึนตะคาลสวนอาชีลงเสียงติอะจังนะองลงต้นปีดินองมงมัวมึนตะวังกี้อาเป็นเสียงตัวไปกะชีจะเสียงว่านังควรนังเป็นมาลงหาลายังอะแกนละเสียงเป็นละกินลงตะกะจังว่านังคําไม้นะไปลาเคมีสิริงนะนั้นนะลูกไซอะเตกินแลขอวางไปดีนี่นะนําแค่ดอกนะเคียวคักเกนหมอกเสียงลบมาลาวลงแล้วจะนําไปต้นนั่งเชื่อมาแล้วไม่ใช่ว่าไม่ว่าอะไรบ้างข้าวผมเกิดดาราผมไม่ใช่ปลาปลาขึ้นละหนองปลาดิบก็รู้สารวันเยอะอย่าไปขี้ขินเทสาไปเลยมั้งนี่คำมันเป็นเกี่ยวได้หักสายเลยนึกว่าสามปีจะสามปีนี่ว่าสกุลาโดนะเนี่ยเห็นเนี่ยนะเห็นเลยข้อสมข้อด่าแล้วหนุบมาเลยก่อนมาข้อไม่จะหาเป็นซ่อนเอาไปหลุมันเนี่ยมันไต่เนี่ยเสร็จแล้วไปคือมีจะนึกตัวโดนเกือบมาตัวงอมกินถ้าสอบเจอท่านยันโดนเกือบมาข้อด่างอมกินโดนกินสิงคโปร์ละเสียกำบูดได้อินซ้ำแบบเป็นนุ่งท่าสอบท่านเห็นตัวยองสางก็จะไปก็ไปกินได้ท่าสอบท่านลีต้องไปได้ท่าสอบท่านละตู่ตัวโหเชื่อที่เป็นขี้อะไรก็ขั้นตอนสิ้นนี่มันต้องสัวไปเลยยินท่าสามมองท่าสอบในท่าเดี๋ยวสามก็สามมองเลยเอามาท่าสอบท่าสอบดีกลัวละท่าสอบยังไงก็นำมองไปเจอต่อก็ไปคิดแต่ท่าสอบในท่าหรือยินตุ้นทุกคนบอกเป็นท่าสอบในท่าหนาทีละไปเรื่องกิจการที่เซลซามเฉลี่ยเป็นนักกิจการเทมาซามตัวนั้นคาลส่วนนะครับอุปนาตสังคาลส่วนนะครับตัวองค์นักคาลเด่นองค์นักคาลเด่นมั้งองค์นักคาลเด่นในคาลส่วนนั่นแหละเกี่ยวกับที่บางเรียนเกี่ยวกับโน้ตคาลส่วนแต่เราจะตัวบางคนองค์คาลตัวโดดเด่นมั้งลาวโลดินต้องนำมาต่อมีสิแต่ตายหินแต่ตัวมันหิ้วสักนั่งหิ้วสักกันตัวมันฟันมาทุกวางหลวงไม่ใช่ใช่ไหมไม่ใช่นะเดี๋ยวอาขัดจะทุกวางเป็นหลวงเดือดหิ้วเลยนะอามาประสิทธิ์ด้านอามาเลงเลยตลอดจึงดิ้งได้หิ้วกันเจ้าเนี่ยตัวยิ่งสูงตรงต้นอ่ะลาวเป็นเล่าสูดีบางอะไรบางอะไรอีสูงเล่าสูงหิ้วสูดีอีเทลเลยหิ้วอีเทดีอีงามเล่ากันหิ้วงามดีงามมันองฟันแต่หิ้วกันเจ้าเนี่ยตัวจะประสิทธิ์ด้านได้เปลี่ยนช่องเพราะคุ้มของอาเกนจิตแต่ละอาเกนตัวว่าลุงให้สูตรนมเราเลยอุ้มเราได้ข่าวส่วนนมเลยคิดเหตุสักเทียมลงคิดเหตุสักเทียมลงเอเล็กเหตุปีปงเทียมลงเหมือนคิดเหตุสักลงเลยเอเล็กเหตุปีตอมลงเลยเพราะฉะนั้นได้เป็นอมาคารนี่ครับเลยอมาคารที่หลังคิดน้องน้องทะเลเป็นบางว่าเดี๋ยวเราบอกเลยงงเพราะฉะนั้นได้ว่าบอกที่อะไรว่าที่เราเรียกว่าอมาคารเนี่ยเพราะฉะนั้นได้อมาคารเลยอมาคารเมื่อเราได้เจียนคารนี่ดีหลายๆตัวที่เจียนคารเนี่ยข่าวส่วนข้าศึกกาลครับเจ้าพ่อเลยกาลครับเทเป็นตัวนี่สิมาอินทรงที่คอยดูพี่มั้งมาเลยเนี่ยที่เราดูดูว่าคิดดูอีกเลยถ้าวิถีทางหลักการก่อเลยจ้ะอามาคานี่ดีอาเชียนคานี่ดี
多只黑神只大波咧，就另外加西罕阿玛罕咧哩。所以我讲，我讲别干毛多啊，等于我讲哩。所以我讲，恐怕呐，真嘞多呐，当不了这了。所以我讲，恐怕呐，卡巴达阿基曼多能嘛，多西罕，我都多能办大事嘞。所以嘞，别黑神只去记，我冇去想冇。哎，别嘞，加罕尼、加西罕尼、阿玛罕尼，我讲哪里？哈利路亚。ตัวนี้เลยอิสิมแค่เมื่อเป็นองตักานุ่มสถานการณ์ที่สมุนที่คอยคอยตัวลุงชิมไปแหลมมอขณะสมสมมาเรื่องนี้แต่ละสมขัดได้บุตรเยซูทุกขีสักประเชียนคาเซียงกับวินโดเตสุมาอัมเลยคริสเยซูทุกขีสักป้ายินโดเตสุมาอัตเตียงอาคาเซียงดูหางินอาศิตย์นับพุ่มพิวสมอินนาอเปดีอามีนอะไรสุขให้ในข้าเสียงเราเป็นหมดทุกปีมั้ยไม่เลยต้องไปสุขกับสิ่งสิ่งนั้นก็ได้หิมพิษข้าเสียงเราเองฮาเลลูยาต้องไปสุขกับสิ่งที่มันหิมพิษข้าเสียงเราเองไอ้สุขไปเสียงลุงพี่อ่ะน้ำลุงดำหัวเลยไปหมดดีมากเลยเจ๊เลยตัวเยซูก็สิ่งสิ่งนั้นก็ได้หิมพิษข้าเสียงเราองค์กิพี่อ่ะเจ๊เลยตัวเยซูตรงต่อนะอามาสังอารันตรงต่อนะสิ่งแห่งตัวหิมพิษนี่มันยืนเลยไปหมดดีมากasi khaya bu ikhwat ta hin kiri ngilong tang hin kiri i feeling ta hin kiri i up na i lot na hin kiri i na lu hin kiri aina ando to khai sa dawa ngan asi thai na pum piu zong in na apeni ni ti be madan model body che na asi thai pum bi aki wal pe to khai sa ngan omok sa da hi asi thai pum bi be asi lo thai pum bin suwa ri hallelujah ที่คาลสวนนะคันอีกหลายมากนวมมากไม่เป็นรวมตัวเป็นจินาสิเด็ดเลยอัตวัดเดลกัยเชล่ะนั่นเองข้าเสียงโนเป็นแต่ผมเป็นตัวสิเลียนเทย์อัตวัดสิเลียนเทย์เป็นสิโลสักดิข้าเสียงโนเป็นอะไรมาเลยเช่นกันแต่กิจรุ่นตัวนี้นั่นเองว่าฮิลปิกเกอร์นายบอสนาซาโลนนั่นว่าจิ๋วนะจิ๋วนี่ได้ลงดามินตัวบาดามิที่ไหนที่ไหนดีที่คำมาแผ่วเองมั้งนายชิซูมิจะมั้งนั่นมาว่าชิซูน่าหนุ่มใช่ไหมยี่ห้อเนี่ยนายชิซูมิจะตัวบาดามิไม่ลุงดามิที่ไหนเตยดีอีน่าชิซูเขาดำที่ไหนเตยดีมั้งดำที่ไหนเตยดีตัวล้อมไม่ค่อยคิดมาหลายเดือนที่ดิมันได้ก่อนสุดไฟล้อมไม่เสด็จตักเดินก็ต้องจะคอยล้อมแล้วพร้อมนอนหลับนี่นอนหลับเลยนะการนั่งแต่หอบเช็ดเสียงสักเงินนู่นไอ้ตัวเนี่ยมาตอกเช็ดเดียวเลยนกตัวไม่ต้องดำเงินต้องดำตัวเงินเบียร์แค่หนักบังก็ไม่เอาหมดขัดองซ้ำสักเงินตัวไปดิ้งแต่หนอตัดรัวล้มนู่นตุ้ยลงวงละทุนสักนัวมเนี่ยที่บอกซานุเซนนัวมาตุ้ยส่งเวลอินก็หัวน้องบัวเลยก็คือเดินอพอลลี่อพอลลี่ก็ตาเทียตุ้ยส่งเวลมองไปสักหิมสวงเรียนเลยเยซูคริสต์อหิมพิษสักข้าเสียงหนุนเดาแต่สมะเตะกันหิมมาเนี่ยอสิเทียนับพุ่มพิวจงหินนาเป็นหินสิ่งสวงก็จะขลุ่มดำที่เป็นอันนี้นั่นจะแหละลิมเยว่าปอลลินนี้มาดินนาเซดินไอ้ยาตัวปอลโลดินนาเซโลดินตัวหนึ่งสนอนโลดินที่ตายเลยและตุ้ยเดินนั่นเหมือนใบคนลงมอะทีนี้ตัวคิวบอคันเดียวตอนนั้นคิวบอคันเดียวก็เจ๊งอ่ะอะไรนั่นเดี๋ยวเก็บมาปอดได้ลงหลายมั้งตัวคิโนน้อมเลี้ยงเป็นที่เขียวเสียมเสียมเลยพอเช่นได้พินาตัวตัวจิตปุ่มนั่นตัวผู้ลาขึ้นตัวคำตอบทุ่มไปของฟ้าเป็นนี่ทุ่มไปของผู้ลาขึ้นตัวจากอนาโลดันมาตัวเราเห็นเต็มก็เลยเอาเลยคือจะเบียขึ้นตายก็จะเบียขึ้นไปเบียขึ้นเลยล้ำที่เกี่ยวกับระดับที่เลยเลยมั้งพอเช่นได้พินาตัวตัวนั้นอ่ะเล็ดที่ดันตัวเจียงเป็นอาคีปัดเจียงนะที่พันในเมโมอาคีปัดเจียงนะใช่ไหมแต่ที่เป็นที่ปุ่มที่เป็นที่ที่พ่อได้อาศิที่ปุ่มปีนะอาศิที่ปุ่มปีนะข้าเจ้าตรงต่อนะองศิลูดีอันนั้นที่ปุ่มปีนข้าเจ้าตรงต่อนะองนาลูดีฮาเลลูยาอันนี้มาดำน้ำทุกปีมาสามีจิตใจทุกปีลูกหลงทุกปีมาอันนี้มาดำน้ำมาสี่หันไอ้ส่วนนั้นเล็ดที่อันตั้งต้นนี้เป็นอิสุมาเตนข้าเจ้าเป็นเจสุก็จะเอซิสักเทย์อันนี้สุก็จะเอซิสาอาหิมซักข้าเสียงเราเป็นกิสวัตเตนอีกอ๋ออาเมน
ตัวเยซูอาศิอาหิงสักโจข้าเสียงโจไอ้เมื่อผ่านเต้นเยซูเล่นโจลูกสีนั้นเล่นโจลูกมาเด็กตัวเวลาสมัครข้าเสียงโจหางหรือว่าไงเมื่อตัวเวลานั่งสมัครเตะหรือว่าไงฮาเลลูยาอาเมนอิสมัครเตะหรือว่าไงตัวเวลาลุงนั่งไว้เป็นเป็นเดี๋ยวมาปั้นเข้มมาหลังเดี๋ยวเป็นน้ำมันหมอตุ่มอ่ะไม่ละหิงโจโร่เนี่ยสัตว์มาเข้มมันนุ่มเจสุขัสิอาศิอาหิงสักข้าจะโลเคชั่นอมดีโอ้ยกัสิกัสัตย์เดี๋ยวมาปั้นโจที่มันเดี๋ยวกัสุมาข้าจะเป็นโจโอเคเต้ไอ้รู้ฮาเลลูยาอาเมนอิสิเตหิอาศิเตหิอิสิเลสัตย์เดี๋ยวมันอาศิเตเป็นอาศิโลที่อาสุวัสดิ์เนี่ยข้าจะอันนี้หิวโอเคอิเตอร์เลยก็มองแต่เมื่อข้าได้คิดถึงตัวมาแล้วเป็นกางเกงเงี้ยพอเสร็จไปฉีดแล้วกางเกงเอเอเสียดังแทบตื่นเอาหน้าเปียกที่เสียงการกอดเกลียดเนาะพอเลยนะก็เลยต้องมาสาดยันถุงซัวอาปอดูจงโนอาฮีเกผ้าจงโนอาฮีจีเรื่องตูนจงโนอามาลามันจงโนอาจีเรื่องสีนาจงโนอากินนาจงโนอาเจสุกันที่ตรงต้นน่ะข้าจะไปตรงต้นน่ะเอเบลซีนับพระสวัสดิ์นั้นนับพระสวัสดิ์จอดนั่งลงครับดังกล่าวนับพระสวัสดิ์อายังเอเบลซีจะมาโกนนั่งลงนัดจะมาโกนนั่งลงจอดจะมาโกนนั่งลงมาเด็กอายนะอายังเฮ้ยพี่น่ะตรงต้นน่ะอาตัวมันเดือดละตัวบ้าดิ่งอ่ะเห็นได้ยิ่งทั่วหนุบเลยจีนัดขวานของกีฬาเทียกแล้วเหรอวะอาทั่วคนที่กีฬาเป็นสี่คนอาทั่วคนที่ถูกกีฬาเทียอยู่เทเลละวันนายลงเพียสิบแปดวันลงเลยอาเมนอาเมนตัวใครอยู่เสียงอ่ะเอาหน้าเปียกตาหิจังไต่ไงไงเลยเอเดอเฮียสมรักสมะน้อยอินเอน้อยลงเอโนอินภาษาลงไม่มาเนี่ยอาบุบหน้าหางอินสิลาวินไอหินตั้งอินว่านะใครจะเล่นเลยมั้ยเอโนอุบหน้ามาใครสิลาวินภาษาลงไม่ก็เด็หิมตะละวานกะดิอามาอุปปังระวานกะเจริญเลยมั้ยเฮลเลลูยาอิอุปเปคะเชโนนะอามาบอกเสร็จแล้วองตางตรงสังคมก็จะโมเอโนจังอามาอุปนาบะกะนะจิเมโมอะสิดิงาอุมบิบิสิโลฮิโลเวนสิโลดิหิตะวานกะดิเจตอุปปังนะสิโลวินวานะอะกะหิเอลเลลูยาวอซินดองอะคิโมเทโลปาสิยันอุปนาตะอามูฮิอากิมเทโลปัสยันโมโนอามินอากิมเทโลปัสยันเป็นอามันมอสินมูอาบนาตมูไอรู้มั้งฮาเลลูยาตัวจากตัวอิสุมาอิสุมาที่อัฐโขคีสักข้าชนนีโมกิจังอ่ะอีเทโลเคียเปิดเป็นฮีเทโลวัตสาแล้วอีโซโลเตฮีโซโลวัตสาฮาเลลูยาโมยังไงสุดเนียมตั้มมากไหมอาเจียนน้องคงแค่ขินตาข้าชนนีลายลายยังข้าจะโนเป็นตัวชูชูข้าเสียงหนุ่ยหนุ่ยมั้ยเจสุข้าสิสีน้ำประดับหูสักข้าเสียงหูพิลาอิจโมอาเมนอาเมนเดี๋ยวมังป้าหีเทียตอบป้าหีเจสุสิสักเทียไอ้ละข้าเสียงหนุ่ยหิงสักกิโมก็จะมาเนี่ยเดี๋ยวมังป้าเป็นตัวอัลลาห์มาเรียเลยอัลกัวเลอร์มาเรียเลยจโมเจสุข้าสิอัฐโขคีสักข้าเสียงหนุ่ยจีเป็นกระลุงสิวะผมขี้นักหรอกไม่ไปถูแต่งมองตัวว่าเรื่องประชันตายนะพี่นะข้าเสียงโดนเต่าละหมาดมาข้าเสียงโดนเสียงของต่างต่างเลยนี่ต้องมองนี่ต้องข้าเสียงโดนอิมวนเนี่ยอิสุมาตัวว่าสุขสิอัฐโขคิงสักข้าเสียงโดนเอ็นเนฮังกระสุมาเตียงฮีตัวน้องโซสักฮีน้องโซปีดีฮีผมว่าจะเอาปีดีฮีทุบากางาโลพามอฮีไอ้นะน่ะกันตักเสียมโลพามอฮีกะโลชินโลพามอฮีกะขันโตโลพามอฮีกะสวดาโลพามอฮีโมอิสุมาคาเชโลโตอาเมนอาบานเจสุอินนับบอลเฮเลกัจจิฮิยาเอาเมียเรงเงินไอเทโลอัมเกฮีอัจจิฮาเลลูยาเอาตาเรนมาสิอาเปียงเทโลอาอมเกฮีอาเมนอาเมนนอกห่างนอกเวลาตัวซาเจียงเปียงนี่
这个呢，脑力那些都变的，又不那些都变的，又哪一呢？那些都变的，啥情况？什么？你到底？脑力那些都变的。那我们阿比昂泰了我们喽，对啊，阿比昂泰了我们喽，哈利路亚。不是按卡邦诺那的，耶稣同我那经文那的，那阿里阿那还蒙比昂泰的，阿比昂泰了我们喽的，么？不是按卡西阿的，所以讲黑边，阿吉祥丹黑暗中阿贝萨边，又那，阿吉祥丹黑阿贝萨边的什么点？耶稣个只头是黑相头，么？那还有别样啥子？阿江丹还有阿贝伊呐，阿多对嘛？看罗那看多那光说那嘛那边，做外出过来行，哎呐，我们谈啥关系？说是安个哪个个改体，懂冇？阿西康还多买多点那帮个老人，我多一根，有人打不的，看到吧？对了，西阿连说不了你啦，米皮罗蒂阿玛那阿姆达丁阿个伊哪伊呀？你还有在阿西亚他们那里安尼那些，比如说那几年朋友了，马来方、国来方多些了。没得带龙西米了，打了嘛白沙卡，只是在那。没莫带龙西米围了嘛白沙卡，只是在那，围了不打了么？你们看那所谓的看空了所谓。哎，别人他讲个，说话伊内伊龙党来看着罗威呐，不是内丹丹呐，王兰凯个先。别人他罗台边，阿西勒杀龙西边呐，兰凯呐，阿西，先先到我那蹲，别先边么？哎呦，先拿一边，多了钱，突然拿的那个钱都来了，工作嘛呐，阿去发点的，万都没开，万都没带呐。你都未开物解看嘞，做啦咪得，不先买得嘞。阿那个人搞比啊，伊说得阿爸得得阿乌克得变，不先打了嘛光，都啥子样嘞？伊说老定嘞，伊说得，都阿那个人搞什么阿心么得未开啊啥子样？ตู่เต้เป็นโน้ตเต้เนี่ยคือบอลของสังกัมมะโน้ตเต้ดมังคอมนี่ตัวสันสิเกล้าเต้เกี่ยงอ่ะนักพูดเนี่ยป้าเต้เนี่ยอาชัวเนี่ยคือบอลของสังเฮียล่ะไปต้าวนประเด็นเวลาว่าเต้เป็นเกล้าหินเฮียตั้งแล้วว่าเต้เป็นตู่หินนะกุมตัวมันนั่นตัวสันดมังคอมไออามาเล่ก่อนเล่ตัวเชนอ่ะพี่นี่แต่ก็เป็นมิฟิลเต้อามาคำนั้นเป็นอะไรนะยาชิจาวผมมีไอเต้เป็นอาเสียคำนั้นเป็นอะไรนะยาชิจาวจูเล่เป็นก็แล้วมาแล้วเป็นมิดิเตลุงตั้งนะตักแล้วมามักไก่เสียมิดิโลเตลุงตั้งนะเวลามามักไก่เสียนะมิดิโลเตเป็นทุพังอาลุกนั่งเลี้ยงแล้วมาดานตัวนั่งเลี้ยงแล้วมาเกลแล้วมามักไก่เสียนะมิดิเตลุงตั้งนะลุงตั้งนะเป็นตู้สายแล้วมามักไก่เสียนะฮัลโหลบ้านมีความเต้นลงชิมซุ่มข้อนาห้อยส่งปั้นอาพาณาเต้ผู้สวกสักหินมีความโลเต้นห้อยลู่ซุ่มข้อนาส่งปั้นอาพาโลนาเต้ผู้สวกสักหินบางครั้งนั่นเจอตัวป้าลงชิมอดีมินอาคามินอาเกนีมีห้อยเต้นอาซุ่มข้อนาห้อยปั้นนะอาห้อยเต็งมาองผู้สวกสักหินมีห้อยโลเต้นอาซุ่มข้อนาห้อยโลปั้นนะห้อยโลเต็งมองผู้สวกสักหินลงชิมอดีมาบางเด็กคำตะกี้พลาคีเจอตัวนี้นะแต่น่าแต่งไงไปยิ้มสักอย่างมั้งองท่าสักพักสิสุกสิตรงตอนเขียนหนักแผลไปเที่ยงเช่นนะนักขวักกัดดิแม่ละนรุงตักกัดดิแม่ละเห็นเลยนั่งไอ้ชนานุ่มน่าดิมเลยตัวเด็กแม่มาพูดลากันเลยดิเลยตัวนักพูดลากแต่งนี่นะตู้สั่งเสียนะทุกภาษาเด็กมันลำไก่มั้งมีอยู่ลูกเต๋ออุ้มดาตักขารสวนลูกเต๋อเป็นยาอุบลูนามาองดิมเดียงอาขวากับอุบลูนามาดิมเดียงอาลุงตักอุบลูนามาดิมเดียงอาสวาอุบลูนามาดิมเดียงอุบลูนามาของพุลาของพุลาดีเงิน
tu apula ang datong tu nama o siyan na muna akilam kahita acheng tu dahi long tanga ang kaw lim tu bima mayo mo long tanga sa bawang miya ang tanga sa pasi so kayo tong tanga na kaya mo kahiti adi ba ang kaw le ay na Yesu kasi atho kik sa khasiam do kasunga te ni na kai ba kai te ni wa khan na Yesu tu na khasiam do thum na ba ông ta đi na phiam phe lu gom lu ket tua de um kai ta kia na ba phiam phe ai na hi la lung ta na tua de adim na la ai na tua de mong ki tua de mara kham parang ki lang phe ni ai tua de mara nan ta na kham ta na parang ki lang phe ni tua hi le a chiang tan me na kham parang ki lang phe ni na pula ma mong phiam ni ma chen Dawid apa Israel kumpi pa Solomon pau nak te Solomon yang kata yang kata mo mita yang tiro na le tu ite apa ke na di kian na tu kan ei kam mau te ate ite na di au in apil kam ta te na di cuman tu tang akilo min kam ta te na di ni pasien kam mau pasien tu ich hempe Solomon la tengah kiban pasien kam mau hempe ben ipiro na di iho na di Pil na le nun tang na hoi te itelon hi na di i po di na di i nun ta pi di na di ai na a hoi a pila kam ta ti na di ma sen na ta da men a hoi a kam ta di a pila kam ta di ka di in wai jamo tu ma na kam ta di tu ta ka kam ta di a ki ro ma kam ta di tu a di a ben ma sen ka ma la sim sim kur nun ta pi kur i su ma guan kur to da ma po la kur a se ben li ku da ka ทุกเทน่าโลเดนอาทิตย์นาดีคำโนเดนเปลี่ยนนาทุกอาทิตย์สุดเทน่าอันหนานาดีแต่ทุกเทน่าโลเจนอีเป็นมาเลยอะซิมเปิลมิติโลเดนสิโนเป็นตามันมิติหนึ่งอักเกอร์นาดีฮาเลลูยาเอ็งเดี๋ยวมันตามันมิจงกิคาเทมอคอลเลจังกาคอลโลไรต่างๆสามจังกาคอลโลแต่นั่นนั่นจังกาคอลโลไอฮามเปลี่ยนนาที่มันกาที่เอ็งมันAmen. Simple. Thu thei lu te in thu thi na anga na di. Khang no den pi lo na le thu mai su thei na anga na di. Si ya de. Mi ta mo ben inon ta na so mo da li la to in kal so to in inon ta na so mo da pi lo na tam bi nga to nga to nga de mo. Khang no te ben na mo tam sin man nai lu tam ti chu na lu ai ta le. Khang no te no ben na mo tam pi ta ka sin na sa te ba nga. A pi lo sa te ba nga a pi lo le na di nga chi. Hallelujah. Amen.Today na lo te a si ben to ka gen nan mo amang la simple je ti mi mo mo te mi mo mo te no ni na thi na pi lo na a ni na di khang lo te na thu mai se thi na thu mai se siam na pi lo na a ni na di nga na pa si at kam ma te thu bi ma ma na wi ta ba so lo mo a te thu bi ma ma hi ong pi lo sak di hi a ki lo mo ki ta ka nun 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 ta sak di hiPilu wang tak ada nung tersak dihi. Ngai sunau yang kuat dihi. Nung tak tahu yang kuat dihi. Kampak kampak yang kuat dihi. Tu pasan tadi nung muna om puang dihi. Aje bemo. Mi cium sa te cium sak sem semin. Haleluya. Amen. Kedai kini cium ok yang lomo. I pilu sem sem tadi. Haleluya. Amen. A pilu sa te pilu sem sem tadi. A cium sa te cium sem sem tadi. A pilu sa te pilu.พี่เราเซมเซมนั่นดีใช่ไหมอ่ะพี่เราแต่สัตย์พี่เราเซมเซมดีอ่ะจีมจะแต่จีมเซมเซมดีตัวนี้กันนะโซลมองไล่แต่ทุกพี่มามาฮีภาษาไล่แต่ทุกพี่มามาเฮชินอาเมนอาเมนอ่ะจีมอีกเจ้าก็เรียกกันว่าวิสมาวิสตัมอ่ะจีมจะแต่จีมเซมเซมดีอ่ะพี่เราจะแต่พี่เราเซมเซมดีพี่เราได้จีมนักที่บ้างเลยจีมอีกเจ้าจีไม่จีเสียละอีเทอีชุนสุนทุกอาสามหรอกมีวายลำดีเกศสักเทมีทูหินเทจีมทุกตำดีนะเทห้างมีวายลำดีนั่งเกศเทหลุดเทโมมีทูกีหินเทหลุดเทเอ็นวายลำดีหมู่สามโดยเฉพาะเอ็นวายลำดีอย่างหมู่มีลำไม่มีวายลำดีอีหมู่น่ะเป็นจีมกิจ
Hallelujah. Apiro. Aman pa ben pen team na to ben isi taka pasyon to kisom dingin. Kasyon to kisom dingin. Aman ang lamkay dingin. En suito dingin ta na to chile ko yi, to chile ko yi kinche, to chile ko yi kinche, to chile ko yi alo di chit. Ta in ilito yun ta na ipil na tang leto ya isak tay na ben team na yun mo. To leto ya ipil na tang tuwa ka isak tay na dinga. La thi na ke sam masa pil na ke sam masa sai sam to thi na le chim na a chim ta de chim sam sam di a pil ta de pil sam sam di hallelujah amen do le mi o de na a sum kho na hoi pa de na hoi de mong pu suok sa kha a che ba de mi o de na sum kho na hoi lo wa hoi de mong pu suok a che ba ai de na hai na ma pu suok sa pil ta pil na pu suok sa che a hoi i su ma chim na dia na mong pu suwa de ka de ngai long tam pen pasen kam lo ta dim de up na ta dim de se mo to jang ke dar ma da hi ba da khong sen ka ke ngo sa ran lo ne hi ba ni phut hian na ni ma thu ke ko mo ref ru pre ya to ba sen na ma de lung ke lo ben thu ke ngien ngien na ni ngien ze shun thu ke da na ta thu li na Tu masa nak sana kau beri sakin, jangan tanah kau beri sakin tak, ayana, ni mana? Tu hak sana le jangan tanah kau beri sak sahpen. Lep tu ya, ongkiran ada yang ah, tuangan ni. Ingat tu bang sekian deh. Tu masa nak beri sak sah teh, abai lu teh, lewa tuangan ni. Lungkir lewa tuangan ni ni, nanti ini mana? Cuma tu masa nak. Lungkir lewa tuangan ni ni, nanti ini mana? Lung kia nghe lâu đi Thì chị em tắt nạt được bền khạc, tắt nạt được bền Tô chân nó bây sẵn sàng, kia tôi có bây lâu phẩm rồi A bây mình mua, a bây nà Y khàn sàn nó đi ngả thú đắc tí Tất cả nghe đi, lung kia lâu đi, thả đầy em lâu đi, lung kia lâu đi Mô A bà tên lung kia lâu thua ngân nghỉ đi Tất nhiên còn dây xuân thua ngân tả nạt thua hiểu hi xì Lung kia lâu đi Thả đầy em lâu đi ตอบสั้นเราดิตัวว่าสูบไปสักสักแค่ตัวเป็นนั่งตัวอาเบย์มาแต่อุบนาตอกอุ่มเงียบดิเงินอาเบย์ป้าดิเงินกูเงียบไปเลยอะไรรู้ยังเขาพี่ขัดสัวว่าเชียร์น้องขี้ตลุมีน้องอาหนาลุทุกเงินกินลูกขาดผมเจ็บไม่ก็มาเป็นชู้เลยนะตัวเบากระหายป้าตัวอาเกี่ยตัวก็มาเกี่ยตัวเงินสักเงินเจ็ดมาไปยี่สิบแข่งสังงอมเลยยี่สิบเอ็นตอนนู้นมาไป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 แล้วโต๊ะระดับเต็มมีตรงข้าอาณาหลวงห้ามเพราะฉะนั้นก็ขี้ตาหลวงมีหนูน้องกายเข็นสั่งไม้หนึ่งจีทุกเงินกิโลปานหัวนี่นะเอาไปไปเนี่ยทุกเงินสักกี่เลยเพราะฉะนั้นตาเต้นะเพราะฉะนั้นต้องขี้โกลเลยเพราะฉะนั้นทุกเงินสักหลวงที่ไหนยังนักเข็นมาวันเดียวมันล้างตะเงินทุกเงินสักดีมันล้างตะเงินอะไรรู้ยังมันล้างตะเงินเข็นสักดีอะตัวมันบ้างสิมิ่งตบอะไรตัวมันไปคิดอะไรตัวอุบนาอมุริเฮียมแนวยันนะยิ่งอุบน่าจะใจช่วงก็ต้องเข้าไปยังเชื่อไหมโมอันแนวยันนั่งลักษณะเลยอันนั้นยิ่งภาษาสังเข้าไปยังไงยิ่งพัดเกล็ดเกล็ดพัดลูดียิ่งมาวันละเงินมามาดีเชื่อไหมโมยิ่งเอาอุบมาวันละน้องเงินมามาดีเชื่อไหมฮาเลลูยาเมื่อตะวันเลยต้องไปแต่อุปนัยเลยต้องมุดยามชิบอเนี่ยเจริญต้องว่าสุขเลยอาเดรเป็นอาเกนโมอามากุเลยมันนั่นจิเดี๋ยวจะมาตัวอะไรชื่อเสียงแบบนั้นเล่เป็นนักทุกข์ก็ต้องเข้าไปมามาดีนะครับคิดอะไรลุงแกยันเราดิต้องว่าสุขไม่สักสักเท่าไหร่แกมันจะทวงอะไรกันดิมออะไรอะไรแบบนั้นเนี่ยอาจารย์ท่านบอกนั่นมองดิไอ้นั่นตัวจังอาเบย์เรียกทุ่งเงินฮอลเคียเชียงสวะไอ้ทุกข์กระดานเนี่ยล้อเป็นลงน้ำมุน
ลอก็จะลำเป็นนัวลำเป็นลุงน้ำมันยิ่งน้าหอมต้นเชียงกันทัวคนยิ่งน้าตุลตะเกียรติหัวทัวคนฮาเลลูยาทุ่มเงินต้นต้นเห็นละยิ่งน้าหักสังกัดจะลงเชียงลงเกษตรลูดิ้งไอเจ้ลุงน้ำดีลอกดีลุงน้ำดีลุงน้ำเงียบดียิ่งน้าหอมต้นเชียงทัวคนหักสังกัดต้นเตี้ยลุงน้ำตะกัดทัวสูดิ้งฮาเลลูยาเพราะฉะนั้นเนี่ยมึงลุงนำตักกับพ่อเราดึงยิ้มนำตรงนั้นบางทียิ้มนำตรงนั้นทัวคุณจะมองเห็นอะไรต่างต่างตัวอัตตอกยิ้มนำเป็นยุคนาโตอิทุกันนาตาบีสักดีมองเห็นมั้งตัวยิ้มนำเป็นนรกแก่หลอกมองเลยนาบีสักดีมองเห็นมั้งทัวโซดีก็จะทัวโซดีทัวลาโลดีอาเบย์ดีนี่จิตเดลีอาเบย์สายจิตเดลีฮอลแค่เด็ดเจ็บรอเป็นลงน้ำมันกิมน้ำต้นเจ้ากันทวักโซนนะเจ็บทวักโซนพี่นั่นทวักโซนได้ดีไหมบางทีรอดีเงี้ยนะลงน้ำดีนั่นทวักอะไรบางทีทุ่งเงินตอนตรงนี้ก็เจ็บอาเมนทุ่งเงินตอนตรงนี้รอดีลงน้ำดีตัวเล็กกิมน้ำฮักสนับเป็นตัวนั่นเจ้าเจ้าตั้งเป็นองเบย์เด็ดเจ็บวงอันที่เลี้ยงแก่แก่หนุ่มนะที่ทำไม่ได้แต่ตอนนี้ไม่ทราบเลยครับสมมติว่าทุ่งเงินตอนทุ่งทุ่งเงินนี่เราทุ่งเงินนี่เราทุ่งเงินตอนทุ่งอาบังไล่ pray without ceasing ตัดสั้นเราเป็นทุ่งเงินหนึ่งนาทีมองเห็นเอเบนยี่ห้อเป็นตัดสั้นไปมาไปไม่ได้ทุ่งเงินเป็นลบคนลงมองเห็นทุเรียนนมนะสักเต้อตอนต้องอาตัดสันโลทุเรียนถี่จากนุ่นต่างนั้นนะฮะเจ้าอาอิตาเปรอนุ่นต่างเป็นปงมันได้ก็ปล่อยปฏิเสธอินุ่นต่างนะตัดตัดเป็นทุเรียนเลยประชันตะกี้ส่งไปเจ้ามองประชันตะกี้โอนบสาบเลยตะกี้โอนบสาบเลยตะกี้โอนบสาบลุงน้ำโคนบสาบปะทอยนบสาบนี่ก็สามเรื่องเงินแล้วนี่นบสาบอาจารย์ลุงน้ำโคโคนี่ปะทอยทอยนี่ตอนนี้อีกครับแต่ละมาละกันเงินแล้วนี่งาดิตัวนั้นอ่ะตัดสั้นเลยว่ะทุ่งเงินดีเลยฉะนั้นขับเป็นทุ่งเงินแล้วมาตาแดงนี่แหละนี่ซ้อมมันตันทุ่งเงินจีของนี่ซ้อมเดือดตันทุ่งเงินจีของมันไม่นายแล้วที่ท้าอีกเปลี่ยนให้ค่อยค่อยมองตัวนี่ซ้อมของกาบักนี่จีบยาวมาเป็นนุ่นดีเป็นซ้อมสักอีกแต่นี่ซ้อมมันตาตังจริงแต่งหากคันนี้ผมก็เชื่อไปหมอเขาเองนี่ซ้อมรีไฟฟังได้เจริญนี่ซ้อมเรียนว่าต่างเดียวเลยจริงตอนเดินมาช่วงเด่นตาเจริญและตุ้ยเด่นตาเนี่ยอะตั้มเบลสินฝากให้เนี่ยตัวสู่ส่วนในครับลุงชิมโคดังรอในครับเด่นตาเจริญตาไหนครับลุงชิมโคดังรูดิ้งทุ่งเงินดีโคดังรูดิ้งในครับช่วงเด็กเกียรติปีลองได้สอนมาสถานมินิสอมส่งชิงน้าเราขอรักไหนยันกลัวกลัวผมนั่นดูต้นสาวจะถูกชิโรซาต้องพนาดูเชื่อห่างเชื่อจ้าละจากนั้นทุกคนโดนทุกพิษสมามาใครเป็นตัวก็ที่ตาเชตังโคเตอินสาบุญบอกเรื่องน้องพรจะเลยกินเต็มนั่นแบบไม่เจริญจากนั้นทุกคนดีจริงนะมึงกี้อาเกนจริงใครเป็นผู้อาณาเป็นเงินปีหลงสามเดือนแค่ลุ่มนางลุ่มสามเดือนนั่นแหละทุกอดีตฉันนี่ตั้งในกว่าจะหลังข้อหุ่นมันตาหุ่นมันตันตัวในหลังส่งของจุดถ่ายท่าคือคือนาเจนะในช่องเด็กหุ่นเงินดีจริงทางในพวกดองกิเลียนจุดถ่ายห้องใบแค่เต็มทุ่มโลดีหนึ่งเขาได้แต่ทุ่นชาคอร์กิเลียนนั่นละอาเมนกิเลียนนี่ตั้งในช่องก็ได้จริงทางในพวกเป็นลูกคำขัดและลิฟแล้วจะได้ตัวตาลงมาสุกินได้ในจิตวัดตันแค่นั้นสิมเดียกันยี่สานในก็ต้องเงินสวมโมกันลงก่อนเป็นไปเลยตัดสันเลวทุกเงินแล้วก็เป็นพาเขาเองเลยเห็นเป็นผ่านเจ้าแล้วมีได้สอบอย่างสอดชี้ทั้งสองตัวใจช่วยอย่างตรงแล้วเดี๋ยวมาลายไปมั่งนั่นสิวะอีฟูดเทียบนี่แหละครับทุกคนต้องฟังไงว่าใครเป็น
阿妈变土眼路啊，弄啥路？土眼路我们走路，俺变土眼路在哪弄啥？哪说的？sau nghĩa là gì á sau nghĩa là có cầm đồng bao đến người đến nạp phí tất cả tiền đem theo gì cái chân mà phải đã khen vừa lúc ý thế bao đầu được phen muốn khen vừa tất cầm đồng bao xa ăn hoan hiến phía túi tội vì tiền đem theo đã tham thế phen và nó kia là phen lúc ý thế bao phen cầm đồng bao luôn đem lâu sản này ăn hoan còn có bao cầm toàn bao cầm đồng bao theo muốn khen vừa cầm đồng anh ấy cái bao xe xe nào lại tiền đem ta thế này để mà tuấn tuấn ăn đồng góp mà tài đúng không ตัวนั้นทุกเงินเขาบอกเป็นมอเลมียะตัวกอลแต่บูดาแต่ชิ้นกุ้งน้อยขนาดนี่ขนาดไหนซ้อมซ้อมคำดอมจะทุกเงินไปแต่ละตัวคำดอมตั้มป้ามาจนบูดาแต่จะสกตาเฮ้ยบอลคิวมุขนนท์ลงตัวเสียเนี่ยทุกเงินเป็นอะตอมหนาจะมาทุกเงินเดี๋ยวมองป้าอ่อนนั่นเลยฮิฮายต้องกี่เบลสักเงินไอ้หางเงินเก็บมาได้บางเหตุเหตุนั่งมาได้บางเหตุตายเงินจินทุ่งเงินต้องมาสุดนะเงินได้สี่มาในหัวนะหมอนให้โดนนี่กี่ตันเลยต้องมีแต่หมอนแค่ต้องเอามาคิดส่วนนี่อามาหมอนส่วนนี้เงินได้มาสี่ต่อหมอนได้สี่ปีดินเลยต้องมีแต่เงินกุบนางาดิตัวเดียวไปหินอภินะตัวอามาหมอนอามูดามามาคิดว่าเอซังมามาเป็นอามาส่วนนี้เป็นนางสมามาตัวเขยหมอนได้สวัดแตกแตกเลยวะขี้หุบเทนักดำข้าวเลยเชียร์มาจะสูงขานจ้าบอกว่าแกบอกเป้าฮิกระโดดมีหาตอนคิดเป็นไหนตอนคิดเป็นสักกันไอ้ยาเกยทุยเกยใต้นั่งมาทุยเอ็นกีตาร์นาสับยักษ์ยาอักยาบเจ้าบังสิวันถึงวันอื่นวันถึงมีขันของพญาเยซูท้าอาหารใส่อาเมนอาเลลูยาต้องมาชีเป็นชีต้องเงินหมั่นสมเท่าแล้วไอ้น่ะฮักซาตะละมันซอมนี่ฮักซาตะเสพซอมแล้วปะเสียงตาวันถ้าฮักซาตะเสพปะเสียงตาวันต้องไว้สุกูได้นะมันตัวอาโมนะสวนนี่มันนาซะละมามาบังละบังเลยอากิเปิลเทกละละโมนะสวนมันยังไงป๋าอาชีตะบ้านถึงไปบ่ไปบ่ถาบ่หาซะลุงดำตะกะลบตะกะสิสัตว์สงตายไปหมดวันต้องมาเรียนวันต้องมีขันของพญาเยซูท้าอาหารใส่เนาะตุลิพิสวัตโตบาฮอบินอะไรก็ให้เป็นกระทั่งอาเป็นเป็นเลยนะพระเชนทุกวันนี้เป็นอิโลบลุเจ็ดโลบลุเจ็ดทุนแล้วไรอิมาเป็นหลบกวนลำเทมโอเคมันเต้เต้สมเล่มพระเชนนั้นท้าอาหารสักเดียวหรือมองมองตัวกันอาเมนเอลำบางปันได้ส่งตัวเลยเอาอาหารสักเดียวพระเชนหลายหลายเจ้ามันลาวดูดิมันซอมเดินเลยเอามันในทางอาสักเลยประชันตาวนวลอากองเสร็จเป็นอะไรหรือว่าไอ้ที่ยิงอาฟานต้องไม่ต้องไอ้ต้องใส่ที่ชีเตลิมอตัวว่าเสื่อมอันตันลายตะกันนะอันตันได้หลอกได้บ้านต้องไม่มาเป็นอันแบบเพียมาหาสักลุงแกมาทวงเงินบ้านต้องไม่มาท้ามาหาสักไอ้นะพี่เดี๋ยวบางของสมะผมอาชีพจะกี่ถัดดีทุ่มเต็มสิแต่พี่เดี๋ยวสวดท้ายน้ำกี่ตะกัดทุ่มเงินประชันบ้านต้องมีสอนบ้านต้องมีพี่เดี๋ยวมาสวดกระสับบ้านต้องมีแต่ละพิสัยเลยประชันตัดได้เป็นมั่งเฮียเรียนแล้วขนาดนั้นสอนเนี่ยลีน้ำมาสิจ้ะบ้านต้องมีแต่เป็นประชันกุ๊กเขียนนะอ่ะประชันตัดเต้นาเซมดีง่ะสอลตาคาเดี๋ยวฮีฮีเจอสอลตาคาเอ้หูดีกว่าประชาชนสอลตาคาเดี๋ยวที่จะล้มยังมั้งจะล้มเลยล่ะที่ผมเขียนอะไรเนี่ยจะล้มน้องเขียนเลย